아기 돼지의 목욕 엘린 선생님이에요 오늘 배워볼 이야기는 귀여운 아기 돼지의 목욕이에요 귀여운 아기 돼지의 목욕 아기 돼지는 진흙탕에서 헤엄치고 노는 것을 좋아해요 하루는 진흙놀이를 하고 예쁜 풀밭에서 뒹굴뒹굴 굴렀답니다 아기 돼지가 즐겁게 지내는 동안 온몸에 풀이 덕지덕지 붙었어요 저녁이 되자 아기 돼지는 아기 돼지는 집으로 돌아가기로 했어요 아기 돼지는 온몸에 풀이 붙은 채로 걸어갔어요 그때 괴물을 무서워하는 아기 곰이 아기 돼지를 발견했어요 곰은 아기 돼지가 괴물이라고 생각했어요 아기 곰은 아기 돼지를 방망이로 때렸어요 무서운 괴물아 저리 가 아기 돼지는 과당 넘어졌어요 속상한 마음에 눈물이 났지요 아니야 난 아기 돼지야 난 괴물이 아니야 아기 돼지는 목욕을 하기로 결심했어요 집으로 돌아가 온몸을 깨끗이 씻었지요 속상한 마음도 더러운 진흙과 풀도 모두 씻어냈어요 자, 이제 아기 돼지는 깨끗해졌어요 뽀송뽀송해진 아기 돼지의 마음도 다시 행복해졌답니다 그러면 이야기에 나오는 단어들도 공부해 볼까요? 귀엽다 귀엽다 아기 돼지 돼지 목욕 목욕 진흙탕 진흙탕 헤엄치다 헤엄치다 놀다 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 좋아하다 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 하루 하루 노리 놀이 놀이 풀밭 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 그루다 구르다 구르다 즐겁다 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 동안 동안 온몸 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 풀논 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 붓다 저녁 집 돌아가다 걸어가다 그때 괴물 괴물 무서워하다 곰 곰 발견하다 발견하다 생각하다 생각하다 방망이 때리다 저리 가다 저리 가다 꽈당 꽈당 넘어지다 넘어지다 속상하다 속상하다 마음 마음 눈물나다 눈물나다 목욕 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 씻다 더럽다 모두 이제 이제 깨끗해지다 뽀송뽀송 다시 행복하다 행복하다 그러면 다음 이야기에서 만나요 안녕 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 안녕